야, 저 뭐야? 네. 트러플 버터? 트러플 버터예요? 네. 요건 이제 이민정 씨가 좀 좋아하실 것 같고. 트러플 좋아해요. 냄새 되게 좋다. 이게 왜 프랑스 주방 향 나죠? 왜 라망싱크 향이 나죠 여기서? 그래요? 그러니까 지금 브로콜리도 그냥 뭐 네. 전골에 브로콜리 넣은 사람 있나? 끈기 MG 끈기 마라탕 아니야, 저거? 허건데 허거? 버거인가요? 그런데 유튜브 레시피 링크를 넣으면 영상과 함께 레시피를 다 정리해주는 사이트를 발견했는데, 기존에는 양념 비율이나 재료들을 영상을 다 보면서 찾았어야 됐는데 이제는 그게 필요 없다고? 이건 진짜 쓸만한데?